హాయ్ మేడం. హాయ్ మేడం. బాగున్నారండి? బాగున్నాం మేడం. మీరు మా ఇన్స్టా ఫాలోవర్ కదా? అవును మేడం. చాలా పర్చేస్ చేశారు. ఇప్పుడు మీరు వీడియో పెట్టారు కదా మేడం, అవి చూసి ఆఫర్స్ ఉన్నాయని చెప్పి వచ్చాం మేడం. పాండాస్ అయితే బాగా సేల్ అవుతున్నాయండి. మీరు 2 తీసుకున్నారండి. పర్పస్ అండి? పర్పస్ మా లవర్కి ఒకటినా మా ఫ్రెండ్కి ఒకటి మేడం. ఓకే ఓకే. పవర్ బ్యాంక్ ఇవన్నీ తీసుకున్నారు. చూడండి మేడం ఒకసారి. ఉన్నాను మేడం ఒకసారి. మేడం చాలా బాగుంది మేడం. పండగ పళ్ళు స్టార్ట్ అయిపోయినట్టున్నాయండి. అవును మేడం. చాలా బాగుంటుందండి. అది 12 feet వస్తుంది. అదే మేడం, మా ఫ్రెండ్ తీసుకురమ్మంది. జస్ట్ మీ వీడియో తను కూడా చూస్తుంది. చాలా బాగుంది మేడం. బాగుంటుందండి. థ్యాంక్ యూ మేడం ఇన్ని ఐటమ్స్ పర్చేస్ చేసినందుకు. ఓకే మేడం. మీ ఫ్యామిలీ మెంబర్స్కి అందరికీ వీడియో షేర్ చేయండి. నేను అప్లోడ్ చేస్తాను. థ్యాంక్